বিসমিল্লাহির রহমানির রহিম। ভিউয়ার্স, প্রাইম সিলেটে আমি শাহেদ তালুকদার। আমরা দেখতাম পাররাম সিলেট নগরীর মদিনা মার্কেট রাস্তাত ফলর দোকান। আসলে বাহারি রকমর ফল ইখানো আছে, কিন্তু ঠেলা ভরা ফল। আমরা ব্যবসায়ী ভাইর লগে মাতমু, আসলে ব্যবসা বাণিজ্যর অবস্থা কিতা। কই বা ভাই, একটু উঠিয়া কউক্কা। জি। ও ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অবস্থা ভাই, ব্যবসা বাণিজ্যর? না ভাই, ব্যবসা বাণিজ্য ভালা না ভাই, কাস্টমার নাই রোডের মধ্যে, একবারে মাল উল বিকে না, মালের দাম বাড়তি, মাল বিকে না একবারে রোডের মধ্যে। মালর দাম বেশি বর্তমানে? জি, বর্তমানে দাম বেশি। হঠাৎ করে কাস্টমার নাই নি, না সব সময় ব্যবসা বাণিজ্য মান্দা একবারে? না, একবারে মান্দা ব্যবসা। মান্দা? জি। আজকে নি না সব সময় মান্দা? সব সময় ওলা থাকে মান্দা। আচ্ছা, আমরা দেখতাম পাররাম আপনার ইখানো সম্পূর্ণ তরতাজা ফল, যেমন আঙ্গুর। আঙ্গুরর কেজিটা কিলাখান? আঙ্গুর কেজি অইলো আপনার 360 টাকা। 360 টাকা। এমনে আপনারা কিনা কত টাকা আনরা? কিনা পড়ে যায় আপনার গিয়া 340, 35 ওলা পড়ে যায়। মাত্র 15 থাকি 20 টাকা কেজিত ব্যবসা, না নি? জি, জি। ইলাখান অইলে কেমনে কিতা করবা ইতে? এখন কিতা করতাম, ওলা তো বিকলে তো মনে করো সামান্য পাওয়া যায়, না বিকলে তো পাওয়া যায় না। আর আমরা দেখতাম পাররাম ইখানো যে সুন্দর মালটা, ইটা কোন দেশি মালটা? এটা তো আপনার ইন্ডিয়ার থেকে আয়। এই মালটাটা ইন্ডিয়া থেকে আয়, না নি? জি। আচ্ছা, মিশরে আমরা যদি একটু জানার চেষ্টা করি যে মালটার দামটা কিলাখান? মালটা কেজি 200 টাকা। হ্যাঁ? 200 টাকা কেজি। 200 টাকা কেজি, না নি? এই আপেলর নামটা কিতা দাদা? Australia apple. কিতা apple? Australian. Australian. এগু কেজি কিলান? ও কেজি 220 টাকা। এক সপ্তাহ আগে কত করি বেচছিলা? 180 টাকা। দাম বাড়ের? বাড়ে। দাম বাড়ার কারণটা? তো মনে হয় ট্যাক্স বেশি অথবা মালের আয় কম একবারে। মাল আর কম, মানে উৎপাদন কম আর নাকি? উৎপাদন কম, এখন তো মনে হয় ট্যাক্স বেশি, তো খরচ বেশি মালের উপরে। আমরা তো দেখরাম যে এখন আমরা দেশো বিভিন্ন জাগাত এগুলা ফল ফ্রুট চাষ করা হয়। অউ যে একটা মালটা দেখরাম, এটা কোন জাগার মালটা? এটা কই পারে? এটা বাংলাদেশের। হ্যাঁ? ও দেশি মালটা। দেশি মালটা। কোন জাগাত এই মালটাটা চাষ অইছে? রাজশাহী। রাজশাহী? জি, রাজশাহী। মালটার কেজি? মালটা কেজি 120 টাকা। দেশিটা 120 টাকা, ইন্ডিয়ানটা 200 টাকা। 200 টাকা। আরো দেখতাম পাররাম আছে পেয়ারা। পেয়ারা কেজি কিলান আজকে? পেয়ারা কেজি 50 টাকা। 50 টাকা। তো পেয়ারা দেখা যায় দাম কম আছে, কিন্তু আমি 100 টাকা। পেয়ারা দাম কম। পেয়ারার দাম কমছে না নি? কমছে। আর ধন্যবাদ ব্যবসায়ী ভাইরে। ভিউয়ার্স, আমরা দেখতাম পাররাম মদিনা মার্কেট কিন্তু রাকিব আলী হসপিটালর উল্টা সাইডে। ফল ফ্রুটর দোকানর এক ভাইর লগে মাতলাম। আসলে বর্তমানে ব্যবসা বাণিজ্য একবারে কম অর, যার কারণে ইনো দোকানদারও নাই। দেখতা পাররা, যারা আমরার ভিডিওটা দেখবা অবশ্যই ভিডিওটা শেয়ার করবা। পেয়ারা, দেশি পেয়ারা। আমরা আরেকটু আপনারা দেখাইবার চেষ্টা করমু। ও মাতাল কইবা? আমরা দেখতাম পাররাম ব্যবসা বাণিজ্য অর না করি মাজনও তুকাইয়া মিলের না। মেইন ঘটনা অইছে গিয়া, হকল মাজন এখানো, অউ দেখউক্কা। সব মাজন এখানো মিলিয়া গফ কররা তারা। ব্যবসা বাণিজ্য একবারে কম অর যার কারণে আমরা দেখানির চেষ্টা কররাম। ভিউয়ার্স, যারা আমরার ভিডিওটা দেখবা অবশ্যই ভিডিওটা শেয়ার করবা। যাই হোক, যারা আমাদের ভিডিওটা দেখরা অবশ্যই শেয়ার করবা। আপনারা সবর সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।